환절기만 되면 코가 막히고 재채기가 멈추질 않죠? 약 말고 먹는 것으로 달라질 수 있습니다. 지금부터 비염에 실제로 도움되는 식품 알려드립니다. 몇 끼 챙기면 좋은 식품 빠르게 정리합니다. 생강, 마늘 강화, 항염 3대장, 브로콜리, 시금치, 항산화 채소, 고등어, 연어, 오메가3 풍부한 등푸른 생선, 요거트, 장면력 강화. 반대로 밀가루, 설탕, 가공식품, 유제품은 일부 비염 환자에게 염증을 악화시킬 수 있어 줄여주시는 게 좋습니다. 이 중에서 특히 주목할 성분이 있습니다. 바로 강황의 핵심 성분 쿠르쿠민입니다. 수천 건 이상의 누적 연구로 항염 항산화 효과가 검증됐고 인도 전통의학 아유르베다에서 수천 년간 약재로 써온 성분입니다. 실제로 비염 환자를 대상으로 한 임상 연구에서 2개월간 쿠르쿠민을 섭취한 결과 콧물, 코막힘, 재채기, 가려움이 완화되고 비강기류가 463에서 625mls로 증가한 것이 확인됐습니다. 그런데 문제가 하나 있습니다. 쿠르쿠민은 흡수율이 극히 낮아요. 지용성이라 물에 안 녹고 체내에서 빠르게 분해되기 때문에 일반 강한 가루로 먹으면 대부분 그냥 배출됩니다. 그래서 주목받는 것이 미셀 큐민 형태입니다. 입자를 나노 크기로 줄이고 친수성 막을 씌워 흡수율을 일반 대비 최대 185배까지 높인 기술입니다. 정리합니다. 비염 약만이 답이 아닙니다. 항염 식단 쿠르쿠민 관리를 함께 병행해 보세요. 단 보조 수단인 만큼 식단 환경 관리가 기본입니다. 심한 경우 반드시 전문의 상담 먼저 받으세요. 도움이 됐다면 구독과 좋아요 부탁드립니다. 감사합니다.